來看基隆的雙峰營區的彈藥庫，昨下晡炮彈因為不明的原因來爆炸，有九个士官兵來碰著傷，其中有兩个士官兵是來重傷。早起總統蔡英文佮國防部長邱國正攏到三軍的總病院來探視這个患者。啊，針對這个爆炸事件，嘛引發著附近居民的驚惶，攏希望這个彈藥庫會當趕緊來清徙。國防部長講，這个彈藥庫的用地已經來限縮，而且承諾會離民體300公尺以上的距離。總統可以跟我們講一下士官兵的傷勢怎麼樣嗎？目前還樂觀嗎？總統蔡英文表情沉重，趕到三總內湖的總院探望兩个因為爆炸受重傷的士官。雖然講話不方便，因為插管，所以但目前的醫療的狀況啊都很穩定。後續我們會全力啊做一個專案的一個編組，把它後續需要復原的、康復的，以及有關於這個服啊這權益方面，我們會全盤來掌握。國防部長邱國正嘛到病院探視，傷勢上嚴重、姓洪的上士，送病院的時陣意識狀況無介清楚，倒手轉去正爿的大腿嘛有著傷。另外一个姓阮的中士，倒爿手腕碰著傷，攏也閣咧帶病院治療。昨下晡3點外，國軍陸軍第六軍團三支部基隆雙峰營區彈藥庫進行彈藥的檢查作業。當咧處理由馬祖送倒轉來彈藥，響響一粒120公厘迫炮彈發生著爆炸，九个士官兵攏因為按呢著傷。意外發生了後，基隆地檢署馬上指派檢察官分案調查。這一整排都是血淋。位附近住戶的樓尾頂會當清楚看著營區，這邊爆炸意外，予居民是真驚嚇，希望彈藥庫內底彈藥會當趕緊徙走。這逐家嘛驚，這厝邊逐家哀叫啊！哦，嘣一下攏攏愛愛心臟欲定去哦，足大聲，很有震動。點外按管。啊，彼時陣你佇咧創啥？煮飯啊，今仔日較細聲。較細聲。嗯，細聲爾。國防部長邱國正強調，會將彈藥庫囥佇遮是有伊的必要性，而且會離民體300公尺以上的距離。毋過這款的講法，是毋是真正會當保證袂閣有意外，也無答案。你好，我是宋燕明，想掌握最及時的新聞資訊嗎？趕緊訂閱、按讚、開啟小鈴鐺，鎖定華視新聞 YouTube 頻道。